ధవళేశ్వరం బ్యారేజ్ దగ్గర గోదావరి ఉధృతి తగ్గుముఖం పట్టింది. ధవళేశ్వరం దగ్గర ప్రస్తుతం నీటి మట్టం 8.6 అడుగులకు చేరుకుంది. 6.39 లక్షల క్యూసెక్కుల నీటిని సముద్రంలోకి విడుదల చేశారు. ముంపు ప్రాంతాల వారికి కందిపప్పు, కిరోసిన్ తదితర నిత్యావసర వస్తువులను అందిస్తున్నామన్నారు. వరదలకు పాములు కొట్టుకు వస్తుండటంతో పాము కాట్లకు ముందుగా మందులను సిద్ధం చేశామన్నారు. ప్రతిష్టాత్మక పోలవరం ప్రాజెక్టు వల్ల ముంపుకు గురైన బాధితులను అన్ని విధాలా ఆదుకుంటామన్నారు. మంత్రుల వెంట పోలవరం ఎమ్మెల్యే బాలరాజు, పశ్చిమ గోదావరి జిల్లా కలెక్టర్ ముత్యాలరాజు, ఉభయ గోదావరి జిల్లాల అధికారులు ఉన్నారు.